Carl Sandburg is an American poet, biographer, journalist, and folk singer. His famous collections, Chicago Poems, Pulitzer Prize-winning biography of Abraham Lincoln, The Prairie Years and the War Years. The fog comes on little cat feet. It sits looking over harbor and city on silent hunches and then moves on. The poet in this poem is describing fog. Fog is a thick cloud of tiny water droplets which is present in the atmosphere, and this fog is generally seen in winter season. And when the fog arrives, everything becomes hazy. You cannot see anything clearly. ఈ ఫాగ్ అనేది దీన్ని తెలుగులో మనం పొగమంచు అంటాము. ఇది చిన్న చిన్న నీటి బిందువులతో ఏర్పడుతుంది. ఇది ఎప్పుడు మనకి శీతాకాలంలో ఎక్కువగా వస్తూ ఉంటుంది. ఈ ఫాగ్ వచ్చినప్పుడు మనకి పరిసరాలన్నీ పూర్తిగా కనిపించకుండా దట్టమైనటువంటి పొగమంచుతో నిండి ఉంటుంది అని మనకి పోయిట్ ఇక్కడ ఈ పోయంలో వివరించారు. But the poet says that this fog is like a cat who comes silently on its feet. So here the poet is using a metaphor for fog. So here the poet is comparing fog with a little cat. ఇక్కడ మనకి పోయెట్ ఈ పొగమంచుని పిల్లితో కంపేర్ చేశారు. పిల్లి ఎలా అయితే సైలెంట్ గా నెమ్మదిగా వస్తుందో అలా ఈ పొగమంచు కూడా నెమ్మదిగా వస్తుంది. Just as a cat silent when it moving near us, similarly the fog also comes silently. It does not make any noise. అలాగే పిల్లి ఎలా అయితే సైలెంట్ గా నెమ్మదిగా వస్తుందో ఈ పొగమంచు కూడా అలా నెమ్మదిగా వస్తుంది. మనకు దగ్గరగా వచ్చినప్పుడు కూడా ఎటువంటి చప్పుడు చేయకుండా వస్తుంది. It sits looking over harbor and city on silent hunches and then moves on. ఇక్కడ పొగమంచు అనేది హార్బర్ని అలాగే సిటీని పూర్తిగా కప్పివేసి ఉంటుంది. అలా కొంతసేపు అయినాక నెమ్మదిగా వెళ్ళిపోతుంది. హార్బర్ ఇస్ ఎ పోర్ట్ ఫర్ షిప్స్. సో ద ఫాగ్ ఈజ్ కంప్లీట్లీ ఓవర్ ద హార్బర్ అండ్ ద సిటీ. ఆఫ్టర్ ఎ వైల్, జస్ట్ యాజ్ ఎ క్యాట్ would stand up and move on silently, the fog also leaves the city and moves on. హార్బర్ అనేది వాడలు ఆగినటువంటి ప్రదేశము. ఇది పూర్తిగా పొగమంచుతో కప్పబడుతుంది. కొంతసేపు అయినాక పిల్లి ఎలా అయితే నిల్చొని వెళ్ళిపోతుందో అలాగే ఈ పొగమంచు కూడా నెమ్మదిగా అక్కడి నుంచి వెళ్ళిపోతుంది. ఈ పొగమంచు అనేది హార్బర్ తో పాటు నగరాన్ని మొత్తం కమ్మేస్తూ ఉంటుంది. అలాగే తర్వాత కొంతసేపటికి వెళ్ళిపోతుంది. The poet says so because it is a natural phenomenon. That fog does not stay at a place for a long and leaves the place after a few hours. So here also the poet says that just like a cat, the fog leaves the place very silently. ఇక్కడ మనకి ఈ పొగమంచు అనేది ఒక ప్రాంతంలోనే పూర్తిగా ఉండిపోకుండా కొన్ని గంటల తర్వాత నెమ్మదిగా వెళ్ళిపోతుంది. ఇక్కడ మనకి పిల్లితో ఈ పొగమంచుని కంపేర్ చేశారు. పిల్లి ఎలా అయితే సైలెంట్ గా వెళ్ళిపోతుందో ఈ పొగమంచు కూడా వెళ్ళిపోతుంది. ఇట్ ఈస్ ఏ షార్ట్ పోయం విత్ డీపర్ అండ్ స్ట్రాంగ్ మీనింగ్. ఈ పోయం అనేది చాలా చిన్నది అయినప్పటికీ దీంట్లో అర్థం అనేది చాలా పెద్దదిగా ఉంటుంది.